މަޖިލީހަށް. އަދި ފަހުން އެ މަޖިލީސް ބަދަލުވެގެން ދިޔައީ ދިވެހި ބަހާ ތާރީޚާ ޚިދްމަތްކުރާ ޤައުމީ މަރުކަޒަށް. އެ ކަންތައް ބަލަހައްޓަވާ ދެއްވީ ރާއްޖޭގަ ވަރަށް ފުންނާބު އުސް ކަމަށް އެކަށީގެންވާ ބޭފުޅުންކޮޅެއް. އެންމެ ފުރަތަމަ އުސްތާޒުލް ޖީލް އައްޝައިޚް މުޙައްމަދު ޖަމީލް ދީދީ. އެމަނިކުފާނުގެ ފަހުން އަލްއުސްތާޛް ޢަބްދުﷲ ޙަމީދު. އޭގެ ފަހުން އަލްފާޟިލް ޢައްބާސް އިބްރާހީމް. އެބޭބޭފުޅުންގެ މަސައްކަތްޕުޅަކަށްވީ ދިވެހި ޤައުމިއްޔަތު ދިރުވުމަށް މަސައްކަތް ކުރެއްވުން ހުރިހާ ރޮނގަކުން ވެސް. އަދި އޭގެ އިތުރުން ރާއްޖޭގެ ތަޢުލީމީ މުޤައްރަރުގަ ޤައުމިއްޔަތުގެ ބައި އޮންނާނީ ހިމެނިފަ. ރާއްޖޭގެ ތަޢުލީމް ބައްޓަންވެފަ ވަނީ ވެސް ދިވެހިރާއްޖޭގެ އިސްލާމް ދީނާ، ދިވެހިންގެ، ދިވެހި ބަހާ، ދިވެހި ޤައުމިއްޔަތު ރައްކާތެރިކުރުމުގެ މައްޗަށް. އެހެން މިކަންތައްތައް ވަނީ މިގޮތަށް ކުރެވިފަ. އޭގެ ނަތީޖާ ވެސް އަޅުގަނޑަށް މިހާރު މިއޮތީ ފެންނަން. މަނިކުފާނު ފާހަގަކުރައްވައިފިން ތަޢުލީމީ މުޤައްރަރުގަ ޤައުމިއްޔަތުގެ ބައި ހިމެނިފައިވާ ވާހަކަ. އަޅުގަނޑުމެން ޤައުމީ ދުވަސް ފާހަގަކުރަމުން މި ގެންދަނީ މިފަހަރުގެ އެސްއެސްސީ އިމްތިޙާނުގެ ނަތީޖާ ދޭތެރޭގަ ސަރުކާރުން ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގަންނަވާ ކަމަށް ސަރުކާރުގެ ކަމާބެހޭ ބޭފުޅުން ވިދާޅުވިތާ މާގިނަ ދުވަސްތަކެއް ނުވެ. މާނަޔަކީ ދިވެހި މާއްދާއިން ފާސްވާ ކުދިންނާ އިސްލާމް މި މާއްދާއިން ފާސްވާ ކުދިންގެ އަދަދު އެކަށީގެންވާ މިންވަރަށް މަތިވަމުން ނުދާތީ އެކަމާ ކަންބޮޑުވުން ސަރުކާރުން ފާޅުކުރައްވާ. މުޤައްރަރު ވެސް އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިއޮތީ އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ ރުކުންތަކުގެ މައްޗަށް ބިނާކޮށް. އެހެންވީމަ، އެ މާއްދާތަކުގަ ފާސްވާ ކުދިން އަދަދު އިތުރުވަމުން ނުދާ ދިޔުމަކީ ކިހާވަރެއްގެ މައްސަލައެއްކަމަށްތޯ މަނިކުފާނު ގަބޫލުކުރައްވަނީ؟ އަދި މި މައްސަލަ މިގޮތަށް ދެމިއޮތުމުގެ ސަބަބަކާ ދޭތެރޭގަ ކޮބައިތޯ ވިދާޅުވާ ވާހަކަފުޅަކީ؟ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. ދިވެހި ބަހާ އިސްލާމް މި އަޅުގަނޑުމެންގެ މައިގަނޑު ދެ މާއްދާ. މި ދެ މާއްދާއަށް ދިވެހި ހުރިހާ ކިޔަވާ ކުދިން ފަރިތަވާން ޖެހޭ. މި ދެ މާއްދާގެ މަތީ މާކްސް ހޯދަން ޖެހޭ. އެނޫން ގޮތަކަށް ކަންތައްތައް ދަންޏާ އެއީ ވަރަށް ބޮޑު ދެރައެއް، ވަރަށް ހިތާމަހުރި ކަމެއް. އޭގަ މަސްއޫލުވާ ފަރާތްތައް ޖެހޭނީ ހޯދަން. ކުރިން ދެންނެވާލިހެން މުޤައްރަރު އޮތީ ކަނޑައެޅިފަ. ދެން ސަރުކާރު މުދައްރިސުން ވެސް ގެންދަވަނީ ލައްވަމުން. އަޅުގަނޑު ހުރިއިރު ވެސް އަދި މިހާރު ވެސް އެކަން ދާނީ އެހެން. އެ މުދައްރިސުންގެ ވާޖިބު ފުރިހަމައަށް އަދާ ކުރޭތޯ ކޮންމެ އިރެއްގެ ސަރުކާރަކުން ވެސް ބައްލަވަން ޖެހޭ. އަދި މުދައްރިސުންގެ ވާޖިބުގެ އިތުރަށް ސްކޫލްގެ އިދާރާގެ ވާޖިބު އަދާ ކުރެވޭތޯ، އަދި ހަމަ އެހެންމެ ބެލެނިވެރިން އެމީހުންގެ ވާޖިބު އަދާ ކުރެވޭތޯ ވެސް ބަލަން ޖެހޭ. ދެއްތޯ؟ އެއީ ކިޔަވާ ކުއްޖެއްގެ ނަތީޖާ ބިނާވެފަ މިވަނީ މި ހުރިހާ ކަމެއްގެ މައްޗަށް. އޭނަގެ އަމިއްލަ މަސައްކަތާ، މުދައްރިސުން ކޮށްދެއްވާ މަސައްކަތާ، މަދަރުސާގެ ހިންގުންތެރިން ކޮށްދެއްވާ މަސައްކަތާ، ބެލެނިވެރިން ނުވަތަ މައިންބަފައިން ކޮށްދޭ މަސައްކަތާ، މި ހުރިހާ މަސައްކަތެއް އެކުވެގެން ކުއްޖާގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެން ވަކި މާއްދާއަކުން، ވަކި މާއްދާ ތަކަކުން ކުދިންގެ މާކްސް ދަށަށް ދަންޏާ ނުވަތަ ފެއިލް ވަންޏާ އެކަމުގެ ސަބަބު އެބަ ހޯދަން ޖެހޭ. ހޯދާފަ އެ ސަބަބު އެބަ އަޅުގަނޑުމެން ނައްތާލާ މިކަން